상담받으러 다니면 열에 9시 내림받아야 된다. 조상에서 들고 일어났다. 조상바람이다. 뭐가 뭔지 모르겠어요. 10군데 가면 10군데 신테스트 굿을 권해서 한두 분도 아니고. 또또니님, 열에 9은 내림받아야 된다 하는데, 조상이 들고 일어났다 그러고, 조상바람이다, 조상바람인데 내림을 받는다 그러면 좀 답답한 거고요. 테스트를 받아봐야 된다라고 하는 무당집은 절대 가지 마십시오. 그리고 테스트 굿을 권하는 집도 가지 마십시오. 일단 거기는 피하십시오. 무조건. 그리고 놀림꽃 타자. 네, 놀림꽃 피하십시오. 저희 집 같은 경우요, 요번에요, 테스트 한다고 한 몇 번 하고, 조상 구슬하고 하고 나니까 막상 무당이에요, 그분이. 근데 구슬 하려니까 그때 돼서야 돈이 없는 거예요. 구슬 너무 여러 번 하고 나니까. 네, 테스트 한다고, 제일 처음에 이제 조상급부터 해서 테스트 하고 뭐 이렇게 가다 보니까. 저희 집에 문제가 이제 되더라고요. 몇 번 네. 전 보러 온 친구가 돈이 없는 상태에서 이제 무당을 해야 되는 친구인데, 돈이 없다고 어쩌고저쩌고 하다가 제가 바빠가지고 이제 전화를 못 받았더니 그 당시에 딴 데 가서 돈을 쓴 거예요. 처음에는 이제 테스트 받는다, 뭐 조상풀이를 해야 된다 해가지고 갔대요. 400만 원을 주고 갔는데, 천도제 하는 줄 알고, 조상 천도제 하는 줄 알고 갔더니 400만 원 주고 갑자기 서보래요. 막 징을 치더래. 느껴봐. 징징징징징징. 예, 느껴봐. 뭐지? 뛰고 싶으면 뛰어 하더니, 뭐 조금, 뭐야, 어지러워 이랬더니, 왔다, 신 왔다. 아니, 조상 그 재리, 왔다 이러더니 갑자기 참 막 심각한 상황이 된 거예요. 갑자기 막 그 무당이 막 이러더니, 4,500. 자, 스톱! 이거 가만히 있어, 스톱. 단기기억 상실증, 저희는 추천 눌러줘야지 무시 안 해요. 추천 눌러주시면 개무시 안 할게요. 추천 눌러주십시오. 4,500 들고 네. 온나. 니 안 그러면은 큰일 난다. 신이 왔다, 이가 지금. 400에, 4,500을 내일까지, 구시 수dob이 됐어요, 구시. 90! 진행이 안 됐어요. 심각한 상황이 돼버린 거야. 근데 지금 늦겠다, 이가. 그러니까, 아니, 뭐, 칭치니까 머리다. 왔다. 기다리다가 지금 노하셨다, 너그, 신이가, 이년아. 아까 그분 아닙니다. 요년아. 바꿔야 되겠다. 요년아, 왔다, 요년아. 이래 돼가지고, 당장, 돈이 도대체 4,500이 없지. 돈이 도대체 없는데 하더니 이래 된 거야. 니니까는 내가, 니 돈 없는 거 750 갖고 온나. 750에 일단 급한 불은 끄야지, 요년아. 이래 자, 된 스톱! 거야. 네. 단기기억 상실증님 눌렀어요? 그러면은 말씀하세요. 이래 된 거예요. 언제부터 또 답답하다. 네네. 그래갖고 나한테 어떻게 찔찔 짠다, 막. 아이고. 그러니까 저희도 울다가 팔다리가 저리고 머리가 아프다는 거예요, 이제 그 그러니까요. 뒤로. 그래서 내가 왜 그래 급하게 했냐니까, 언니가 태백산 간다고 연락이 안 돼가지고. 니 돈 없다 했잖아. 급하다 보니까 빚을 내가지고. 이러길래, 아이고, 이 병신아. 내가 그랬지. 그냥 그런 거 생각하지도 말고 그냥 일 열심히 해라고. 언니가 태백산은 안 가. 야, 이년아! 나도 기도하고 살아야 될까, 얘가. 언니 미안해요. 그랬던. 내가 그냥 생각하지 말고 그냥 돈만 벌라 했어요. 이런 사람이 어딨나, 이런 사람.